ވަޑައިގެން ތިއްބެވި އެންމެހާ ޢިއްޒަތްތެރި ބޭފުޅުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، އަޅުގަނޑުމެންނަށް އިނގޭ ގަދީމީ ޒަމާނުގަވެސް ސައުދާގަރުންގެ އުނދަގޫ ބަލާ މުސީބާތް ޖެހެމުން އަންނަ ކަން. މި ހަގީގަތް އަޅުގަނޑުމެން ޖެހޭނެ ގަބޫލު ކުރަން. ރަސްކަމުގެ ޒަމާނުގަވެސް ސައުދާގަރުންގެ އުނދަގުލާ ހެދި ރަސްކަންތައް ނުކުރެވިގެން ދިޔަ ހަނދާންތައް އަޅުގަނޑުމެން ޖެހޭނެ އާކުރަން. އަޅުގަނޑު ތިބޭފުޅުންނާ ހިއްސާ ކޮށްލާނީ ސައުދާގަރެއްގެ ވާހަކަ. އާދެ، ކުރީ ޒަމާނުގަ އުޅުނު މުއްސަނދި ސައުދާގަރެއް އޭނަޔަށް ނިދި ނައީ ރަސްކަން ނޫން އެހެން އެއްޗެއް ބޭނުން ނުވެގެން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އޭނަޔަށް ތަނަވަސްކަމާ މުދަލާ ޖާހާ މާލާ ރަނާ ހުރިހާ އެއްޗެއް ދެއްވި. އެހެންނަމަވެސް ވެރިކަމާ ރަސްކަމުގެ އެދުން މަތީގަ އެމަނިކުފާނަށް ނުނިދިގެން އޮއްވާ ހުދުކުލައިގެ މީހަކު އަންނަނީ. އައިސް ބުނަނީ މަނިކުފާނަށް ނުނިދިފަ ތިއޮތީ ކިހިނެއް ވެފަހެއްޔޭ؟ ބުނީމާ ސައުދާގަރު މިބުނަނީ އަހަރެންނަށް ނުނިދިފަ މިއޮތީ ރަސްކަން ނުލިބިގެންނޭ. ބުނީމޭ ހުދުކުލައިގެ މީހާ ބުނަނީ ތީ އެއްވެސް ކަމެއް ނޫނޭ، އަވަހަށް ތެދުވެ ވަޑައިގަންނަވާށޭ، އަޅުގަނޑާ އެކީގަ ހިންގަވާށޭ، ރަސްކަމުގެ ތަހުތަށް އަރުވާނަމޭ. އާދެ، ދަންވަރުގެ ރޭގަނޑު ދަންވަރުގެ ހަމަ ހިމޭން ވަގުތުގަ ސައުދާގަރާ އެކީގަ މީނަ ހިނގާފަ ގޮސް ނަޖިސް ވަޅަކަށް ވައްޓާލީމާ ދެން މީނަ އެނގުނީ މިވީ ކީއްބާއޭ؟ އާދެ، މިއަދު އަޅުގަނޑުމެންނަށް ފެންނަމުން މިދަނީ ހަމަ އެއް ހަގީގަތެއް. ރީނދޫ ގަމީހެއް ލައިގެން ހުރި ބޭފުޅަކު ކުނޫޒްގެ ތެރޭގަ އަރިމައްޗަކަށް ދެމިލައިގެން މީހަކު އޮއްވާ ވެރިކަމުގެ ދަހިވެތިކަން އިންތިހާޔަށް ބޭނުންވާ ބޭފުޅަކު ކާރިއަށް މިދަނީ. އޭނާ ގޮސް މިބުނަނީ، އޭ ބޭފުޅާއޭ، ވެރިކަމަކީ ވަރަށް ފަސޭހައިން ކަލެއަށް ލިބިދާނެ އެއްޗެކޭ. އަޅުގަނޑާ އެކީގަ ބައިއަތު ހިފާށޭ، އަޅުގަނޑާ އެކީގަ އަހުދު ނާމާގަ ސޮއި ކުރާށޭ، އޭރަށް ކަލެއަށް ވެރިކަން ހޯދަދޭނަމޭ. މި މަނިކުފާނަކީ ގާނޫނު އިސްލާހުކޮށް، ގާނޫނު ހަދާ މަޖިލީސްގެ އެތައް ދުވަހަކު އުޅުއްވާ، އެހެން ނަމަވެސް، އޮއްޓަރެއް ވިސްނުމެއް ނެތް ބޭފުޅަކަށް ވާތީ، ހަތަރު ފަހަރު ނޫން 20 ފަހަރު ކަރި ޖެހިޔަސް، ކަރި ޖެހިކަން ނޭނގޭ މީހަކަށް ވާތީ، މިހާރު އެމަނިކުފާނު ހުރީ ވިޔަވެ، ރައީސް ނަޝީދާ އެކީގަ ބައިއަތު ހިފައިގެން ކުރިން ދެއްކި ވާހަކަތައް ހަނދާން ނެތިފަ. އަޅުގަނޑު ދިވެހިރާއްޖޭގެ ރައްޔިތުންނަށް ދަންނަވާލަން ބޭނުންވަނީ، ގާސިމު އިބްރާހިމުގެ ވާހަކަތައް އެއްގޮތަކަށް އަޑު ނާހާށޭ. އެމަނިކުފާނަކީ ދެއިރު ދެދަޅައަށް ދެ ވާހަކަ ދައްކާ އެނބުރޭ ބުރުމާއެކު އެނބުރޭ މީހެކޭ. އަޅުގަނޑުމެން ބޭނުމެއް ނޫނޭ އެފަދަ ކޯލިޝަން ޕާޓްނަރެއް. އާދެ، މިއަދު އަޅުގަނޑުމެން ބަލާލަން އެބަ ޖެހޭ ކޯލިޝަން ރޫޅިގެން ދިޔައީ ކީއްވެގެންކަން. އަޅުގަނޑުމެން މިތިބީ ކޯލިޝަންއާ އެކީގަ، ޕީޕީއެމްއާ އެކީގަ ހެދި ކޯލިޝަން ދުވަހަކުވެސް ރޫޅިގެން ނުދާނެ އިރާދަފުޅު ކުރެއްވިޔާމު. އެހެންނަމަވެސް، ގާސިމް އިބްރާހިމް ހެދި ކޯލިޝަން ރޫޅިގެން ދިޔައީ ކީއްވެގެންކަން ދިވެހި ރައްޔިތުންނަށް އަޅުގަނޑު މިރޭ ބުނެލަން ބޭނުންވޭ. އާދެ، 2008 ވަނަ އަހަރު ރައީސް ނަޝީދާ އެކީގަ ކޯލިޝަން ވަތަން އެދޭ ގޮތަށް ހެދުމަށްފަހު، 21 ދުވަސް ފަހުން އިސްތިއުފާ ދެއްވީ ކީއްވެގެންތޯ؟ އެމަނިކުފާނު ގަބޫލު ކުރާ ގޮތުގަ ރައީސުލްޖުމްހޫރިއްޔާއަކު ހުންނެވިޔަސް، އެމަނިކުފާނަކީ ރައީސުލްޖުމްހޫރިއްޔާ. ކޮންމެ ދުވަހަކު ރައީސް އޮފީހަށް ވަޑައިގަންނަވަނީ، ވަޑައިގަތީމަ ރައީސް ނަޝީދަށް ޖެހިވަޑައިގަންނަވަނީ އެމަނިކުފާނާ އެކީގަ މަޖާކުރަން ތިން ހަތަރު ގަޑިއިރު ހޭދަކުރަން. ދެން ދެވަނަ ދުވަހުވެސް އެގޮތަށް ވަޑައިގަންނަވަނީ، ތިންވަނަ ދުވަހުވެސް ވަޑައިގަންނަވަނީ. އެކަމު ދެން ދާ ކޮންމެ ދުވަހަކު އެމަނިކުފާނުގެ އެދުންވެރިކަމުގެ ތެރެއިން ފަޅެއް ކިރިއެއް ރަށެއް މި ނޫން އެއްޗެއްގެ ވާހަކައެއް ނުދައްކަ އިނގޭތޯ؟ ކޮންމެ ދުވަހަކު ތިލަފުރިން ބިމެއް، ކޮންމެ ދުވަހަކު މާލެ ކާރިން ފަޅެއް، ކޮންމެ ދުވަހަކު ފަޅު ރަށެއް. ދެން ރައީސް ނަޝީދަށް ވެސް މަޖުބޫރުވީ މީނަޔާ ބައްދަލު ނުކުރަން. އެހެން ވެގެން ކޯލިޝަން ރޫޅިގެން ދިޔައީ. އާދެ، މި ސަރުކާރުގެ ވެސް ހަމަ އެ މުސީބާތާ ބަލާތައް ޖެހުނީ. އަޅުގަނޑުމެންނަށް އުނދަގޫވީ އޭނަ އައިސް އަމިއްލަ އެދުމުގެ ވާހަކަ ދައްކާ ވަރުން. ކޮންމެ ދުވަހަކު ރައީސް ޔާމީނުގެ އަރިހަށް ގޮއްސަ ބައްދަލު ކުރަން އެދޭ ކޮންމެ ދުވަހަކު އެތަން އަމިއްލަ އެދުންތަކެއްގެ ވާހަކަ ދައްކަނީ. މީކީ ގައުމަށް ފައިދާއަކަށް ގައުމަށް ބޭނުންވާ މީހުނެއް ނޫން މި ގައުމުގަ. އަޅުގަނޑު ދަންނަވާނީ އަޅުގަނޑުމެން މިތިބީ ކޯލިޝަންއާ އެކީގައޭ. އެއްގޮތަކަށް ރައީސުލްޖުމްހޫރިއްޔާ ހާސްފުޅު ވަޑައި ނުގަންނަވާށޭ. މުޅި ދިވެހިރާއްޖެ އިރާދަފުޅު ކުރެއްވިޔާ 2018 ވަނަ އަހަރު ކޯލިޝަން ތެރެއަށް ކާލާނަމޭ. އާދެ، އަޅުގަނޑުމެން އެބަ ބަލާލަންޖެހޭ ދެ ރައީސުންގެ ހުރި ފަރަގު. އެމްޑީޕީގެ ބޭފުޅުން އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވަނީ، ތިބޭފުޅުން ގެންގުޅުއްވާ އަދުލު އިންސާފުގެ ތިލަފަތަށް އަޅުގަނޑުމެންގެ ލޮބުވެތި ރައީސާ، ރައީސް ނަޝީދާ ދެބޭފުޅުން ލައްވަވާށޭ. އަޅުގަނޑުމެންގެ ރައީސުލްޖުމްހޫރިއްޔާ ގާނޫނާ ހިލާފު ކަމެއް ކުރައްވާފައެއް ނޯންނާނެ. އަޅުގަނޑުމެންގެ ރައީސުލްޖުމްހޫރިއްޔާ ދީނަށް ފުރައްސާރަ ކުރައްވާފައެއް ނޯންނާނެ. އަޅުގަނޑުމެން ރައީސުލްޖުމްހޫރިއްޔާ އަގީދާޔާ ބެހޭ، ދީނުގެ އަސާސްތަކާ ބެހޭ ވާހަކައެއް ގޯސްކޮށް ދައްކާފައެއް ނޯންނާނެ. އިލްމުވެރިންނަށް އަޅުގަނޑުމެންގެ ރައީސުލްޖުމްހޫރިއްޔާ ހަޖޫ ޖައްސާފައެއް ނޯންނާނެ. އެހެން ނަމަވެސް، ކިހިނެއްތޯ ރައީސް ނަޝީދު ކަންތައް ކުރެއްވީ؟ ރައީސް ނަޝީދުގެ އަމަލުފުޅު ހުރި ގޮތުން އިސްލާމް ދީނުގެ އަސާސްތަކާ، އިސްލާމް ދީނުގެ އަގީދާއަށް ފުރައްސާރަކޮށް، އިލްމުވެރިންގެ އަގު ވައްޓާލާ، މުޅި ރާއްޖޭގެ އަގު ވައްޓާލާ، އަދި މުޅި ރާއްޖޭގެ އިސްލާމީ ދުސްތޫރަށް މަލާމަތްކޮށް، އިސްލާމީ ޝަރީއަތަށް މަލާމަތްކޮށް، މިފަދަ ބޭފުޅަކާ އަޅުގަނޑުމެންގެ ރައީސުލްޖުމްހޫރިއްޔާ ކުފޫ ހަމައެއް ނުވާނެ. އަޅުގަނޑުމެންގެ ރައީސުލްޖުމްހޫރިއްޔާއަކީ އެއަށްވުރެ މާ ގަދަރުވެރި، މާ ހިކުމަތްތެރި، މާ މާތް ބޭފުޅެއް. މިއަދު އަޅުގަނޑުމެން ގާނޫނު އަސާސީގެ ވާހަކަ ދައްކާއިރު، އަޅުގަނޑުމެންނަށް ފެނިގެން ދިޔައީ ގާނޫނު އަސާސީއާ ޚިލާފަށް ތާ އަބަދު ރެޔާ ދުވާލު އެތައް ކަންތައްތަކެއް ކުރަމުން ދިޔަތަން. އަޅުގަނޑުމެންނަށް ފެނިގެން ދިޔައީ ސުޕްރީމް ކޯޓުގަ ތަޅު އެޅުވިތަން. އަޅުގަނޑުމެންނަށް ފެނިގެން ދިޔައީ މިއަދުގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާއާ އެމަނިކުފާނުގެ މިއަދުގެ ކޯލިޝަން ޕާޓްނަރު އެއްވެސް ހައްގަކާ ނުލާ އެމަނިކުފާނު އެ ދެބޭފުޅުން ހައްޔަރުކުރި މަންޒަރު. އެހެންނަމަވެސް އަޅުގަނޑުމެންގެ ވިސްނާލަން ޖެހޭ އެއް ހަގީގަތަކީ މިއަދު ގާސިމް އިބްރާހިމަށް މިކަންތައްތައް ނުވިސްނޭކަން. އަޅުގަނޑު އޮނަރަބަލް ގާސިމް އިބްރާހިމަށް ދަންނަވާލަން ބޭނުންވަނީ ރައީސް ނަޝީދަށް ދުވަހަކުވެސް މަނިކުފާނަކަށް ހެވެއް ނޭދޭނެ. އެކަން އަޅުގަނޑު މިހިރީ އަމިއްލަ ތަޖުރިބާގެ މައްޗަށް ދިރާސާ ކޮށްފަ. އަޅުގަނޑުމެންގެ ރަށަށް ގާސިމް އިބްރާހިމް ކެމްޕޭން ތެރޭގަ ވަޑައިގެން، އަޅުގަނޑަކީ ކުޑަފަރިއަށް އުފަން މީހެއް. އަޅުގަނޑުމެންގެ ރަށުގެ ގިނަ އާބާދީގެ ބޮޑު ބަޔަކީ އޭރު އެމްޑީޕީ ފިކުރުގެ މީހުން. ރައީސް ނަޝީދަށް ވަރަށް ސަޕޯޓް ކުރާ އޭރު ކުޑަފަރީގެ ރައްޔިތުންނަކީ. އެހެން ނަމަވެސް، ގާސިމް އިބްރާހިމް ހެނދުނުގެ ވަގުތެއްގަ އެރީމާ، އަޅުގަނޑަށް ފެނުނީ ބާޣީ، ބާޣީ، ބާޣީ ގޮވަމުން މުޅި ކުޑަފަރީގެ މަގުތަކުގަ ހިނގަމުން ދާތަން. އެންމެ ފަހުން އަޅުގަނޑޭ އެމަނިކުފާނަށް ހިމާޔަތާ ރައްކާތެރިކަން ދީފަ އަޅުގަނޑުމެންގެ ބޭބެ ގެޔަށް ވެއްދީ. އެހެން ނަމަވެސް، އެމަނިކުފާނަށް މިއަދު އެވަނީ އެކަން ހަނދާން ނެތިފަ. ކޮން އެމްޑީޕީގެ މެމްބަރެއްތޯ ގާސިމަށް ހެޔޮ އެދޭނީ؟ އެކަމެއް ނޭދޭނެ އެއްވެސް ބޭފުޅަކު. އާދެ، މިއަދު އަޅުގަނޑުމެން ގަބޫލު ކުރަންޖެހޭ ހަގީގަތަކީ، ރައްޔިތުން މަޖިލީސްގަ މިތިބަ ބަދަހި ކޯލިޝަންގަ ތިބި މެމްބަރުންނަކީ އެއްގޮތަކަށް ވެސް ވިކޭނެ ބައެއް ނޫން. އަޅުގަނޑު ގާސިމަށާ ރައީސް ނަޝީދަށް ޗެލެންޖް ކޮށްފަ މިބުނަނީ، އެމްޑީއޭގެ އެއްވެސް މެމްބަރެއް އެތައް މިލިއަން ރުފިޔާއެއް ހުށަހެޅިޔަސް ނުދާނެ، އަދި ޕީޕީއެމްގެ އެއްވެސް މެމްބަރެއް ވެސް ކިތަންމެ ރުފިޔާއެއް ހުށަހެޅިޔަސް ނުދާނެ. އަޅުގަނޑުމެން މިތިބީ ރައްޔިތުންގެ ހައްގުގަ މަސައްކަތް ކުރަން. އަޅުގަނޑުމެންގެ ޖީބުތައް ވަނީ ފުދިފަ، އަޅުގަނޑުމެންގެ ހިތްތައް ވަނީ ފުދިފަ، އަޅުގަނޑުމެން ގަނެވޭނެ މުއްސަންޖަކު މިގައުމަކު ނޯންނާނެ. ވަރަށް ކެރިހުރެގެން މިބުނަނީ، އިރާދަފުޅުކުރެއްވިޔާ މި ސަރުކާރު ދެމެހެއްޓުމަށްޓަކާ، މި ސަރުކާރު ވުޖޫދުކުރި ޕާޓީއެއްގެ ގޮތުގަ މި ޕާޓީ އޮންނާނަން ތާ އަބަދަށްވެސް. އިރާދަކުރެއްވިޔާ އެކަން އަޅުގަނޑުމެން ކުރާނަން. ﷲގެ ރަޙްމަތްފުޅާ އެކީގަ އަޅުގަނޑު ހަމަ އަޅުގަނޑުގެ ރައްޔިތު މަޖިލީސްގެ މެމްބަރުންނަށް ދަންނަވާލަން ބޭނުންވަނީ، މިއަދު ތިބޭފުޅުންގެ ފަންވަރާ، ހިތްވަރާ، އިޚްލާޞްތެރިކަމާ، ހުވާގެ ތެދުވެރިކަންމަތީގަ ތިބެން އެބަޖެހޭ. ކޮންމެ ބޭފުޅަކުވެސް އެމީހެއްގެ ނަފްސު ވިއްކާ ނުލައްޗޭ، ރައްޔިތުންގެ ހައްގުގަ ހުވާކޮށްގެން ތިބި، ރައްޔިތުންގެ މަޖިލީސްގެ މެމްބަރުންގެ ވާޖިބެކޭ، ތިބޭފުޅުންގެ އަތޮޅާ، ތިބޭފުޅުންގެ ދާއިރާޔާ، ތިބޭފުޅުން ރައްޔިތުން ތަރައްގީ ކޮށްދިނުމަކީ. އަޅުގަނޑަށް ޔަޤީންކަން އޮވޭ ރައީސް ޔާމީން އެކަން ކޮށްދެއްވާނެ ކަމަށް. އަޅުގަނޑުމެން ބޭނުމެއް ނޫން އެހެން އެއްވެސް ކަމެއް. އަޅުގަނޑުމެން ބޭނުމީ އަޅުގަނޑުމެންގެ ދާއިރާގެ ރައްޔިތުންނަށް ހެވާ ލާބަޔާ ރަނގަޅު ގޮތްތައް ވުން. އެކަން އަޅުގަނޑު ރައީސްގެ އަރިހުން އެދެނީ. އެހެން ކަމެއް އަޅުގަނޑުމެން ރައްޔިތު މަޖިލީސްގެ މެމްބަރުންގެ އަރިހަކުން ނޭދެން. ނަން އިއްވަން ޖެހިދާނެ. މިއަދު އަޅުގަނޑުމެންނަށް އިނގެނީ ޖޭޕީގެ މެމްބަރުން ބަދަލުވެގެން އަންނަ ތަން. ކީއްކުރަންތޯ ޖޭޕީގަ ތިބެންވީ؟ ކީއްކުރަންތޯ އެމްޑީޕީގަ ތިބެންވީ؟ އަޅުގަނޑުމެންނަށް އިނގޭ އެއްކަމެއްވެސް ނުކޮށްދެވޭނެކަން ގާސިމަކަށްވެސް ރައީސް ނަޝީދަކަށްވެސް. މިއަދު ކަމެއް ކޮށްދެވުނިއްޔާ ކޮށްދެވޭނީ މި ސަރުކާރުން ރައީސް ޔާމީނާ އެކީގަ ބައިތު ހިފައިގެން. އެހެންވީމަ އަޅުގަނޑު ގޮވާލަން ހުރިހާ މެމްބަރުންނަށް މި ކޯލިޝަންއާ އެކީގަ ގުޅުމަށް. މުޅި މަޖިލީސް 60 ކީއްކުރަން 80 މެމްބަރުން، މުޅި މަޖިލީހުގެ 80 މެމްބަރުން އެކައްޗެއް ކިޔާ މުޅި ރާއްޖެ ތަރައްގީ ކުރުމަށް. އަޅުގަނޑު ގާސިމަށް ދަންނަވާލާނީ، މިހާރު 52 މެމްބަރުން އަޅުގަނޑުމެންނަށް ވެއްޖެ. އަޅުގަނޑުމެންގެ އިއްޒަތްތެރި މެމްބަރު މުހައްމަދު ހުށަހަޅާފައިވާ ބިލް އިރާދަފުޅު ކުރެއްވިޔާ ފާސްވެގެން ދިޔާމަ އެމަނިކުފާނު ގެޔަށް ވަޑައިގަންނަވާނެ. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ޝުކުރިއްޔާ އެމްޑީއޭގެ ޑެޕިއުޓީ ލީޑަރ އަލީ މައުރޫފް. ބުނަންތޯ، އެ އޮޑި އެ ފެތެނީ، އެ އޮޑި ފެތޭނެ، އެކަމަކު އަޅުގަނޑުމެން ނުފެތޭނެ. އެއީ އަޅުގަނޑުމެން އުޅެނީ މިހާރުވެސް ފަތާފަ. ދިމާވޭ. މިހާރު އަޅުގަނޑުމެންނަށް މި ފެންނަ މަންޒަރަކީ، ޑިމޮކްރަސީގެ ބައްޕައޭ ވިދާޅުވެގެން އުޅުއްވާ އަޅުގަނޑުމެންގެ ރައީސުލްޖުމްހޫރިއްޔާ ޑިމޮކްރަސީގެ ކަރުގަ ހިފައިގެން ތަޅުވާ ބާލާ މަންޒަރު. ދެން ރައީސުލްޖުމްހޫރިއްޔާގެ މޮޅު ކަމަކީ، ރައްޔިތުން ބާރުވެރި ނުކުރެވިގެން ނުނިދިގެން ބައެއް ރޭރޭ އެނދުން ވެސް އެބަ ވެއްޓޭ މަގޭ ރައްޔިތުންނޭ ކިޔާފަ. އެކަމަކު ކިހިނެއްތޯ މިވީ ލާމަރުކަޒު؟ ޒުވާނުންގެ ކަންތައްތަކަށް ހުރަސްއަޅަން ވެގެން ތިއުޅެނީ. އެހެން އެއްވެސް ކަމެއްގައެއް ނޫން ތިއުޅެނީކީ. މަގުމައްޗަށް ނުކުމެ ތިއުޅެނީ ޒުވާނުންގެ ކަންތަކަށް ހުރަސްއަޅަން. މި ސަރުކާރަށް ނުވެއްޓޭނެ. މީ އަހަރުން އެހުރަ ފުރިހަމައަށް ހޯދާފަ ސަރުކާރަށް. ނިމުން. ގެވެށި އަނިޔާ، ގެވެށި އަނިޔާ، ގެވެށި އަނިޔާ.